나는 털뚱땡이다. 우리 엄마는 오늘 또 새삼스럽게 내 털들에 놀라서 나를 붙잡고 이러고 있다. 나는 하루 종일 털이 많이 빠지고 방바닥에는 늘 내 털이 굴러다니는걸. 8년씩이나 봤으면 그냥 방바닥의 무늬쯤으로 받아들이면 좋을 텐데 내가 사람 말을 할 줄 모르니 엄마한테 그러라고 말해줄 수가 없으니까 엄마가 하라는 대로 누워서 참고 있다. 난 귀엽고 이쁜데 착하기까지 하니까. 하하하. 봄이랑 가을에는 여름옷이랑 겨울옷을 새로 입어야 해서 발등의 털까지도 모두 다 털갈이를 해 뭉탱이로 빠지는 때는 엄마가 나를 눕혀놓고 한참을 비껴주면서 뭐라고 말을 많이 한다. 털 부자라 어쩌고 하는 그 말을 다 알아듣지는 못하지만 내가 이쁘다고 말하는 것이 분명하다. 빗으로 빗을 때 엉킨 것들 때문에 아플 때도 있지만 엄마가 나를 만져주는 것이 너무 좋았어. 더 오랫동안 비껴주면 좋겠다. 털을 비껴주면서 나한테 이쁘다, 착하다 계속 말해줘서 그것도 너무 좋다. 빠진 털들이 매달려 있어서 간질간질했는데 아 시원해. 그래 엄마 거기 거기 아 시원해. 다 빗고 나면 잘 참았다고 떡국이랑 깎아를 많이 주겠지? 아웅 설렌다. 바비랑 써니 얘네도 곧 엄마가 지금 나처럼 비껴주며 이뻐해 주겠지? 빗질이 이렇게 좋은 건데 왜 쟤네들은 싫어할까? 40분이나 누워서 참고 있었으니까 엄마는 상을 줄 거다. 큰 꼬기로 신난당. 엄마 나 잘했죠? 나 이쁘죠? 그니까 나 잠잘 때 빼고 하루 종일 맨날 치대주세요. 엄마 됐다마니 사랑해요.